వెల్కమ్ టు అవర్ ఛానల్ వైజాగ్ తెలుగు ఫ్యామిలీ. దిస్ ఇస్ అపరాజిత. చెన్నై సిరీస్లో చెప్పాం కదండి, ఇంకో 2 వీడియోస్ రాబోతున్నాయని. ఇది లాస్ట్ బట్ 1. సో మేము డైనో పార్క్ నుంచి మళ్ళీ మహాబలిపురం వయా చెన్నై మేము జర్నీ అనమాట. సో లాస్ట్ వీడియో మీరు డైనో పార్క్ వీడియో చూడకపోతే తప్పనిసరిగా చూడండి. చాలా అద్భుతమైన వీడియో అదైతే మాత్రం చాలా ఎంజాయ్ చేస్తారు కూడా. సో ఈ వీడియో కూడా మీరు ఎంజాయ్ చేస్తారని అనుకుంటున్నాను. సో లెట్స్ స్టార్ట్. మళ్ళీ వచ్చేసామండి, పప్పు తోటకూర నచ్చి A to Bకి వచ్చేసాం. మళ్ళీ ఫుడ్ మహాబలిపురం మళ్ళీ అడియార ఆనంద భవన్. ఇంకో పన్ను ఊడిపోయింది క్రిస్సీకి. సో ఈ మహాబలిపురంలో లేదా పాండిచ్చేరి, చెన్నై ప్లేసెస్లో బెస్ట్ సౌత్ ఇండియన్ ఫుడ్ దొరకాలి అంటే ఈ A to B రెస్టారెంట్స్ అండి. మేమైతే చాలా ఫుడ్ ఎంజాయ్ చేసాం. లాస్ట్ వీడియోస్లో ఉంటుంది, మీరు చూడండి. సో మళ్ళీ రిటర్న్లో మేము ఇక్కడే భోజనం చేయాలి అని పాండిచ్చేరి నుంచి వస్తున్నప్పుడు ఇక్కడ మేము ప్లాన్ చేసుకున్నాము. సో మహాబలిపురంలో కేవలం ఆ టెంపుల్సే ఉంటాయి అనుకున్నాం, కానీ చాలా ఉన్నాయి. డైనో పార్క్, జ్వెల్ పార్క్ ఇవన్నీ చూసాము. అది అయిన తర్వాత అక్కడ భోజనం చేసి మేము ముత్తుకడ్డనా సో ఈ బోట్ రైడ్ కోసమని వచ్చాము. అదే మేము ఇది ప్లాన్లో లేదు, కానీ చెన్నైకి వెళ్తున్నప్పుడు మాకు ఇది కనిపించింది. సో ఒక రకంగా మేము ఈ చెన్నై టూర్ వచ్చినప్పుడు ఎక్కువ ప్లేసెస్ ఎక్స్ప్లోర్ చేయలేదు, రిలాక్స్ అయిపోవడానికి ఎక్కువ అనుకున్నాము. సో ఏం తిరగలేదు అని అనుకున్నప్పుడు ఇది కనపడింది. సో ఒకసారి బోట్ రైడ్కి వెళ్తే ఎలా ఉంటుందని చూద్దామని స్టార్ట్ అయ్యాము. రోడ్డు పక్కనే ఉంటుంది, ఇటు అంటే ఈసీఆర్ రోడ్డు. హాయ్ అండి, మేము ముత్తుక్కడు బోట్ హౌస్ దగ్గర ఉన్నాము. ముత్తుక్కడు లేక్. సో ఆ బోట్ హౌస్ ఇక్కడంతా బోటింగ్ ఉంటుంది. డిఫరెంట్ స్టైల్స్ కూడా ఉన్నాయి, వాటర్ స్పోర్ట్, మోటార్ బోట్. ఇంకా సో దీనికి ఛార్జ్ ఏమో కార్ పార్క్ 30 రూపీస్ తీసుకున్నాడు, ఎంట్రన్స్ పర్ హెడ్ 10 రూపీస్ తీసుకున్నాడు. ప్లస్ మోటార్ బోట్కి మా 4 మెంబర్స్కి 750 రూపీస్ ఛార్జ్ చేశాడు. అంటే నియర్లీ మాకు 800 రూపీస్ అలా అయింది. సో ఒకరు వెళ్ళినా 4 వెళ్ళినా మోటార్ బోట్ ఛార్జ్ అంతే. సో ఆ బోట్ టోటల్గా మనకి ఇస్తారనమాట. సో అంటే షేరింగ్ కాకుండా, మేబీ షేరింగ్ చేసుకునే వాళ్ళు కూడా ఉండొచ్చు. సో రండి త్వరగా ఎక్స్ప్లోర్ చేద్దాం. పదండి. బోట్ రైడ్కి మేము వెళ్ళడం నాకు తెలిసి 3rd టైం అనుకుంటా అండి. ఒకసారేమో కొల్లేరు దగ్గరికి వెళ్ళాము, రెండోసారేమో బృందావన్ గార్డెన్స్, ఇది 3rd టైము. సో మీలో బోట్ రైడ్ చేసిన వాళ్ళు ఎంతమంది? చాలామంది భయపడిపోతారు, కొంతమందికి జలగండం ఉందని బోట్ ఎక్కరు. సో కొంతమందికి ఫన్ అనిపిస్తుంది, కొంతమంది స్కేరీ అనిపిస్తుంది. సో మీ ఎక్స్పీరియన్స్ ఏంటో సో కింద కమెంట్స్లో తెలియచేయండి. సో ఇక్కడైతే నేను ఎంట్రీ తీసుకుంటున్నానండి. సో దాని డీటెయిల్స్ మీకు దీని వెంటనే ఇస్తాను, చూడండి. ₹750 అండి, 700 6 సీటర్ బోట్. 50 రూపీస్ ఏమో డ్రైవర్ ఛార్జెస్ అంట. డ్రైవర్ పైన బాగున్నట్టుంది కదా. ఇలాగ వాటర్లో దిగే టైమ్స్ వచ్చినప్పుడు అది బోట్లో కానీ దేంట్లో కానీ సేఫ్టీ మెజర్స్ మాత్రం కంపల్సరీగా తీసుకోండి. మేము కొల్లేరు వాటర్ లేక్ వెళ్ళినప్పుడు వాళ్ళు లైఫ్ జాకెట్స్ అడిగితే లోతు ఉండదండి అని అన్నారు. మనం అడగాల్సింది ఏంటంటే లోతు ఉందా లేదా అనేది మాకు అనవసరం అండి, మీరు ఇవ్వాలి కాబట్టి లైఫ్ జాకెట్స్ మాకు ఇవ్వండి అని అడిగి మరి, ఎందుకంటే అది మన రైట్. ఏదన్నా జరిగితే ఎవరో సమాధానం తర్వాత చెప్పరు, కాబట్టి ఈ మాత్రం కంపల్సరీ ఇచ్చారని పెట్టుకోవడం కాదు, కానీ సేఫ్టీ ఇంపార్టెంట్ కాబట్టి ఉన్నవన్నీ పెట్టుకోవడం మంచిది.
రండి రండి. ఎందుకంటే చాలా సంఘటనలు చూసాం కదా, బోట్ తిరగబడిపోయి చనిపోయారని. సో లైఫ్ ఈజ్ సో ప్రెషియస్. సో అవకాశం ఉన్నప్పుడు పిల్లలకు కూడా నేర్పించాలి వెళ్ళిపోదాం అని. సో అలా వెళ్ళిపోదాం, ఎంజాయ్ చేస్తూ జాగ్రత్తలు కూడా తీసుకోవాలి. సో మేమైతే సరదాగా స్టార్ట్ అయ్యాము చక్కగా. చూడండి, ఇది ఫ్రంట్ వ్యూ, అంత కనపడ రోడ్డు పక్కన కదా, పెద్ద లేక్ ఏం కాదు ఇది. సో డ్రైవర్స్ అందరూ వెయిట్ చేస్తారు. సో మనం వెళ్ళి మన ఈ టికెట్ చూపిస్తే ఆ స్పీడ్ బోట్ మనకు మట్టుకే ఆ ఫ్యామిలీ షేరింగ్ కూడా చేసుకోవచ్చు. ఎంత షేరింగ్ చేసుకున్నా ఎంతమంది ఉన్నా మనకు ఆ బోట్ మాత్రం పే చేయాలి మనం. అలాగా భయపడిపోతుంది. కొంచెం స్కేరీ. మేము ఇటు చెన్నై టు పాండిచ్చేరి వెళ్ళినప్పుడు ఈసీఆర్ రోడ్ కదా, ఒకవైపు బీచ్ ఉంటుంది, ఇంకో వైపు ఏమో చాలా లేక్స్ చూసాము. ఒక రకంగా మరి బ్యాక్ వాటర్సో లేకపోతే మ్యాన్ మేడ్ మనకు తెలీదు. సో చాలా లేక్స్, ఆ పేర్లు కూడా లాస్ట్ వీడియోలో రోడ్ ట్రిప్లో కూడా మేము చెప్పడం జరిగింది. చూడండి, ఇది 1 2 3 4 5 6 8 సీటర్ బోట్. 8 సీటర్లో కానీ నలుగురువే ఉన్నాం. షేరింగ్ కూడా మరి చేసుకోవాలని అప్పుడు తెలియలేదు మాకు. దాంట్లో పెట్టి ఎక్కడ కూర్చోలో కరెక్ట్గా పర్లేదు. పర్లేదు కన్నా, నువ్వు మరీ అంత భయపడిపోకు. చెప్పు కన్నా, నాకు చెప్పు. సో మేము ముగ్గురం భయపడలేదు కానీ అపరాజిత చాలా భయపడిపోతుంది. చాలా మంది అలా బిగపట్టుకుని ఉన్నారు. भैया ऐसा मत करो भैया प्लीज. कन्ना फोन जाएगा कन्ना फोन పెట్టే నాకు బోట్ రైడ్, చెన్నై బోట్ రైడ్, చెన్నై బోట్ రైడ్. కానీ షేరింగ్ చేసుకున్నా వేరే వాళ్ళతో కూర్చోవాలి కదా, భాష ఒకటి రాదు, ఎందుకు వచ్చిన గొడవ మేము అలా బుక్ చేసుకున్నాము. సో కానీ వాడు తీసుకున్నంత డబ్బులకి ఇది వర్త్ కాదు. ఎందుకంటే ఎంతో దూరం తిప్పలేదు, చెప్పాను కదా, అంతా మోసమే. చాలా చీట్ చేశారు, చేస్తారు కూడా. మీరు ఎక్కువ ట్రావెల్ చేసే వరకు తెలుస్తుంది, ఎక్కడ దొరికితే అక్కడ దోచేద్దామనే చూస్తారు. సో డ్రైవర్కి మనం పే చేసాం 50 రూపీస్ ఆల్రెడీ. మళ్ళీ ఆడు మధ్యలో అంటాడు ఎక్స్ట్రా ఇస్తే కొంచెం దూరం తీసుకెళ్తానండి, డ్రైవర్ మామూలు అండి, ఆ మామూలు అని అంటాడు. మిస్బిహేవ్ చేయడం. ఆ బోట్ని మీకు పెట్టాను కదా థంబ్నెయిల్లో, చాలా బోట్ని కావాలని ఊపడం, అంటే మనల్ని ఏదో ఇంప్రెస్ చేయడానికి, లేకపోతే మనకి ఏదో చేసేసాము, థ్రిల్ ఇచ్చేసాము కాబట్టి వాళ్ళు డబ్బులు ఎదుగోండి అలా ఊపడం కావాలని, అలా కావాలని ఊపడం. మధ్యలోకి వెళ్ళిన తర్వాత అదేంటో మా డ్రైవరే తేడాగా ఉన్నాడు, మిగిలిన డ్రైవర్స్ మరి ఎలా ఉన్నారో తెలియదు కానీ అది ఎంజాయ్ చేసే వాళ్ళు చేస్తారేమో, కుర్రోళ్ళు వాళ్ళు కొంచెం వాళ్ళకి కావాలి కాబట్టి. ఫ్యామిలీతో వచ్చినప్పుడు అలా బిహేవ్ చేయకూడదు. పైగా వచ్చినోడు పెద్దోడు, పోను కుర్రోడు కూడా కాదు. అపరాజిత అయితే చాలా భయపడింది. అదే ఇలా వెళ్ళినప్పుడు అది ఏదన్నా బ్యాలెన్స్ తప్పినా ఏదైనా అయినా చాలా ఇబ్బంది అవుతుంది. బాగా వచ్చిందిరా. సో మీరు ఇక్కడైతే చూడగలరండి, చాలా బర్డ్స్ అయితే ఉన్నాయి. కొల్లేరు లేక్లో మేము చూసినప్పుడు పెలికాన్స్ అవి ఎలా ఉన్నాయో, సో కొన్ని అక్కడ మాకు కనిపించాయి అన్నమాట, పెద్ద స్వాన్స్ లాగా అలా. సో అక్కడ తీసుకెళ్ళమంటే అక్కడ డెప్త్ తక్కువ ఉంటుంది, ఏదో చెప్పాడు, లోతు ఎక్కువ ఉంటుంది, ఏదో చెప్పాడు, వాటర్ అన్ని కబుర్లే అని. మళ్ళీ వాళ్ళైతే ఎక్స్ట్రా ఇచ్చారు పక్క బోట్ వాళ్ళు, అది ఇది అని చెప్తున్నాడు. సో అప్పటికే చాలా తీసుకున్నారు. సో ఈ లేక్ లో పెలికాన్స్
సో ఈ లేక్ లో పెలికాన్స్ కూడా ఉన్నాయి, చాలా బ్యూటిఫుల్ గా ఉన్నాయి. అవి వాటర్ టచ్ చేసుకుంటూ అలా ఎగురుతుంటే ఆ బ్యూటిఫుల్ ఆ సైడ్ చాలా బాగుంది. మంచి లైట్ పింక్, బ్లాక్ ఆ షేడ్స్ లో ఉన్నాయి, బ్యూటిఫుల్ గా ఉన్నాయి. కనెక్టింగ్ బీచ్ లోకి ఆ కిందని చూడండి, కరెక్ట్ బీచ్ కింద అలాగే ఇంకా బీచ్ కి కనెక్టింగ్. అది వెళ్ళట్లేదు నాన్న, వేరే వేరే అది హైవే కూడా, అది హైవే అలా ఇటు ఆ రెడ్ ఫ్లాగ్ దగ్గరకు వచ్చి ఇంకా అలాగే అక్కడ బోట్ ఆఫ్ చేసేస్తారు. ఫైనల్లీ సేఫ్ గా వచ్చేసామండి. చాలా టెన్షన్ పడ్డాను, మాకు వచ్చినోడు అలాగే దొరికాడు. సో సేఫ్గా అయితే వచ్చేసామండి. కానీ నాకైతే చాలా కోపం వచ్చింది. బయటకు రాగానే ఇంకా జోషితో అన్నాను, ఇక్కడ రివ్యూ ఎవరైనా రాస్తారు కంప్లైంట్ చేయాలి. లైక్ డ్రైవర్స్ చీట్ చేసి అక్కడ పే చేయించుకున్నారు, మళ్ళీ సగం దూరమే తీసుకెళ్లాడు. అక్కడ నుంచి మళ్ళీ ఎక్స్ట్రా అమౌంట్ డ్రైవర్కి మామూలు ఇస్తానంట, ఇంకా చివరి వరకు తీసుకెళ్తాడంట, లేకపోతే మధ్యలోనే తిప్పి తీసుకొచ్చేసాడు మమ్మల్ని. మేము పే చేయమని చెప్పేసాము ఎక్స్ట్రా. అండ్ అట్ ద సేమ్ టైం చాలా మిస్బిహేవ్ చేశాడు అనమాట. బోట్ ఇటు అటు ఉంచేసి చాలా స్కేరీగా భయం పెట్టేశాడు. అంటే పిల్లలు భయపడలే కానీ నేను చాలా భయపడ్డాను, ఎందుకంటే ఎవరికీ ఈత రాదు. ఆ వచ్చినోడు ఏం చేస్తాడో తెలియదు కదా. బట్ మీరు నెక్స్ట్ టైం వెళ్ళినప్పుడైతే మీరు ఇలా జాగ్రత్తలు అయితే తీసుకోండి. సో బాగా ఎంజాయ్ అయితే చేసాం. బోట్ రైడ్ అయితే అయిపోయింది. సో ఇక్కడ అంటే చాలా జాగ్రత్తగా ఉండాల్సింది ఏంటి అంటే, మాకు బోట్కి మోటార్ బోట్కి 750 తీసుకున్నాడు. డ్రైవర్ ఛార్జెస్ అని 50 రూపీస్ తీసుకున్నాడు. సో తీసుకుని సగం వరకు వెళ్ళి బ్యాగ్ తిప్పేస్తున్నాడు. తిప్పేసి ఇదేంటి అని అడిగితే మిగతా వాళ్ళేమో ఎక్స్ట్రా డ్రైవర్కి ఇస్తా అన్నారు, అందుకని అక్కడ తీసుకెళ్తున్నారు. సో అని చెప్పి ఒకవేళ దానికి మనం ఒప్పుకోకపోతే మళ్ళీ భయపెట్టడం, బోట్ను ఊపి, సో ఇలాంటి ట్రిక్స్ వాళ్ళు చేస్తూ ఉంటారు. సో వాటికి జాగ్రత్తగా ఉండండి, ఎందుకంటే ఆల్రెడీ డ్రైవర్కి పే చేసాం, బోట్కి 750 ఇచ్చాం, పే చేసాము. సో ఇంకా కొట్టేయాలని చూస్తారు. సో వీటికి జాగ్రత్తగా ఉండండి, ఎక్కడైనా అంతే. ఒకటే కాదు, ఈ వ్యాపారంలో ఎక్కడైనా అంతే.